진짜 노크 제대로 해. 그거 자꾸 흔들면 다 뽀개진다고. 아 진짜 말 안 들어. 아, 아니 그래서 뭐 하는 거야? 너무 피곤해가지고 피로를 풀고 있어요. 요즘에 우리 부부가 잠을 통 못 자갖고 숙면을 위해서 오늘 저희가 특별한 곳에 방문했습니다. 잠 전문가가 있다고 해서 찾아왔어요. 아니 근데 손을 왜 잡고 있는 거야? 모래로는 다 들어가나요? 아니 끝부분만. 아 이게 짧은 거예요? 이것도 길어 보이는데. 아픈 거 아니죠? 안녕하세요. 안녕하세요. 예. 진료받으러 왔는데요. 아, 설문지. 네. 각자 한 분씩 네. 부탁드립니다. 아, 감사합니다. 네. 몸무게도 적어야 돼. 몸무게. 거짓말해. 왜? 80 넘잖아. 아이씨. 아, 그럼 나도 거짓말해야지. 치료받고 싶으신 중상 불면. 불면증. 나는 솔직히 잠은 잘 들기는 들어. 근데 잠이 잘 깨. 잠이 잘 깬다. 선배 잘 깨잖아. 화장실 엄청 가잖아. 아니 이거는 장 작가가 이렇게 툭툭 쳐서 들었을 때 근데 내가 툭 치면 화장실에 간다고? 그게 무슨 말이 안 되잖아. 하루에 마시는 모든 수분의 양이 얼마나 됩니까? 나는 내가 재보니까 1.5리터 되더라고. 1.5리터. 아니 따라서 쓰지 말고 선배가 아 진짜 먹는- 1.5리터. 물을 마시는 이유. 술을 자주 마신다 여기 나와 있는데. 술을 자주 마신다. 한 주에 어제도 드셨잖아요. 2회. 2회? 뻥치지 마. 이번 주에만 몇 번을 마셨는데. 아, 보통 그냥 평균적으로 해야지. 거짓말 하지 마라 진짜. 주량은 2병. 거짓말하면 이게 진료가 제대로 안 돼. 한 5번 먹는다 해. 아랫배에 가스가 잘 찬다. 근데 선배 방구 끼는 거 한 번도 못 봤는데. 화장실에서 안 볼 때 끼지. 그래도 그런 소리가 날 텐데 소리가 안 나. 이렇게 여기 엉덩이를 살짝 들고 이렇게 당기면 소리가 안 나. 진짜야? 이렇게. 이제 원장님 만나러 가면 되나? 아 이거 갖다 드려야지 일단. 안녕하세요. 안녕하세요. 또 누구시라고 또. 몇 년 만이죠? 한 1년 6개월 네. 정도 된 것 같아요. 그때는 거의 한 달에 2번씩 보고 막 그랬던 것 그러니까요. 같은데. 저희가 원장님하고 연이 됐던 게 이제 알토란이라는 맞아요. 요리 프로그램 하면서 그때 이제 또 한인 쌤으로 또 네, 출연을 네. 해주셔갖고 네. 우리 허정원 쌤을 소개하자면 뭐 이 잠으로는 끝판. 끝판. 네. 잠을 그냥 다 원장님. 재워버리신다고. 예. 한마디에 다 잘 수 있다. 허정원 쌤만 만나면 잘 수 있어. 저 지금 갑자기 너무 졸려요. 지금 이거 자고 싶어. 아니 그러지 않아도 저희가 이제 결혼 생활한 지 벌써 이제 4년이 다 돼가고 있거든요. 아. 같이 이제 살아보니까 네. 처음에는 제가 열이 많았었는데 이제 네. 반대로 이 사람이 열이 많아졌고 그러니까 제가 원래 몸이 엄청 찬 스타일이었는데 갑자기 열이 많아지기 시작한 거는 혹시 화병과 연결이 되지 않을까? 일단은 이거는 뭐 남편을 바꿀 수는 없네. 바꿀 수 없는 건가요? 없어. 굉장히 요즘시대. 안 되니까. 아 제가 얼마나 화가 많이 나면은 꿈속에서 제가 계곡 같은 데를 가가지고 거기다가 소리를 지르고 있는 거예요. 아. 김승현 막 이러면서 아, 꿈속에서. 이거 진짜 합병이거든요. 이게. 아 진짜? 네. 화병이 그 수면하고도 좀 연관성이 있을까요? 많죠. 지금 말씀하신 꿈속에서. 꿈자리를 사납게 만드는 원인이 되기도 하고요. 네. 사실은 그런 꿈을 꾸는 이유가 네. 그렇게라도 해야지 이게 좀 풀어지는 거예요. 그러니까. 자다가 저 때린 적도 있어요. 이렇게 툭툭 치고 막 발로 차고 막. 자다가요? 예. 그거는 깨서 때린 거예요. 장깨를 때린 게 아니라 깨서. 그런 거구나. 그러니까 가장 큰 문제점은 저는 악몽을 좀 꾸는 거, 이 사람에 관련된 그거랑 또 저는 또 잘 때 좀 막 가려운 게 있어요. 가려움. 새벽쯤에 막 제가 저를 긁고 있는 거예요. 그러니까 우리가 꿈을 얘기를 할 때요, 낮 시간에 있었던 스트레스를 꿈을 통해서 풀어내는 경우가 되게 많아요. 그래서 그런 꿈을 꾼다 그러면 낮에 있었던 일에 대한 스트레스가 좀 있는 거예요. 그게 첫 번째고요. 두 번째는 뭐냐면 잠을 자는 중에 내가 뭔가 불편해. 잠을 자는 뭐가 이렇게 베겨가지고 되게 아프잖아요. 이렇게 하고 자잖아요. 네. 그럼 꿈에서 요 비슷한 느낌으로 꿈을 얘기를 해요. 쌤, 이 사람이요. 저를 죽부인처럼 써요. 그래서 그런가 봐. 저를 막 다리를 끼고 막 이러고 자요. 네. 그러면 꿈에서 어떻게 한다? 이걸 풀어야 되는 거예요. 네. 이거 풀어줘라고 꿈에서 그렇게 얘기해요. 네. 서로 이렇게 누운 상태에서 이렇게 했을 때 네. 거치는 게 없을 정도. 한 사람이 이 정도 공간을 만들어야 되는 그 정도까지는 안 되죠. 네.
만약에 가능하다 그러면 침대 사이즈를 조금 아 크게요? 그러니까 승현 씨가 충분히 뒤척거려도 네. 괜찮을 정도로 상대적으로 제가 위치한 곳은 이쪽을 가면 떨어지죠. 떨어지는 수밖에 없어. 안 떨어지려고 막 일로 오는 아 그렇지 그렇지. 꿈은 그렇기 때문에 해결 방법은 소리 지르고 노래 부르고 진짜. 크게. 그러니까 조용한 노래보다는 좀 이렇게 네. 막 샤우팅하는 거 막. 이런 노래를 네. 아니면 뭐 운전하면서 차에서 불러도 되니까 네. 이렇게 꿈만 내도요 좀 어느 정도 네. 이렇게 싹 들어가요. 노래방 좀 자주 가시거나 노래를 자주 부르거나 네. 개코 같은 남자 불러. 하면 좋고요. 그 다음에 운동도 좀 해주셔야 돼요. 이게 숨 참는 운동 말고 이렇게 유산소 아, 운동. 네, 이게 운동에 어디랑 연결이 되냐면 아까 가렵다는 거랑 연결이 돼요. 아, 그래요? 네, 그 이제 가려운 얘기를 넘어가면 네. 열 배출이 안 되는 거. 그렇죠. 그러면 그 열이 어디서 난 건가? 1번은 여기고요. 네. 2번은 여기예요. 간. 간. 간의 독소를 푸는 방법 중에 하나가 네. 만약에 운동을 해서 땀 뺀다 그러면 얘가 네. 간이 얼마나 일을 많이 하겠어요. 네. 그 끄집어내가지고 근육에다 다 갖다 주면서 다 날려버리는 거잖아요. 네, 네. 약간 유산소 운동 유산소 예, 운동. 해주시는 게 좀 의미가 있을 것 같다. 네. 서로의 담 습관이 이제 안 맞아서 불편한 점도 있지만서도 또 잘 맞아서 불편한 점이 있는 게 뭐냐면 식식 습관이거든요. 먹는 거랑 이 술 이런 걸 좋아하다 보니까 밤에 야식을 많이 먹게 돼요. 먹는 거를 집착처럼. 근데 이거는 정말 밤에 야식을 먹는 건 상당히 안 좋은 습관이죠. 저녁을 먹었는데도 불구하고 11시에 12시에 뭔가를 먹어야지 또 잔다. 일단 기본적으로 살이 찌겠죠. 네. 네. 살이 찌고 두 번째는 밤에 그렇게 먹으면 소화가 잘 될 리가 없죠. 네, 그렇죠. 네. 그러니까 잠을 계속 못 자요. 뒤척이죠. 가스 차고 막. 가스 차고 이 사람 같이 있을 때 저희 또 방구도 안 트거든요. 아직까지. 미쳐버릴 것 같아요, 진짜. 이 배고픈 거에 예민한 사람들은요 자다가도 깨요. 왜 깼어? 그러면 배고파서 저도요. 요즘 요 근래 계속 잠꼬대인지 실제인지 모를 정도로 저한테 막 툭툭 치면서 배고파. 막 갑자기 뭐 짜장면 먹고 싶고 뭐 먹고 싶고 갑자기 감자전, 옆에서 감자전. 감자전 먹고 싶고 막 계속 그거 해줘야 그러면 등 돌리고 자고 있어. 지금처럼 허기가 지금 못 자요. 이렇게 얘기하시는 분들은 한약에서는 그 위장에 열이 많은 사람들이 좀 그렇거든요. 쉽게 얘기하면 위장이 이렇게 있는데 음식이 들어오잖아요. 그럼 얘를 좀 진드럽게 가지고 있으면서 이렇게 천천히 소화를 시키고 이렇게 해가지고 네. 한 6시간 정도를 내가 버텨줘야 되는데 위장에 열이 있는 사람들 같은 경우에는 이게 음식이 들어오잖아요. 막 소화시켜버려요. 없어. 우리 약간 그런가 보다. 한 시간만 소화가 지나도- 너무 잘 돼요. 네, 2시간만 지나도 이게 텅 비어버려요. 이게 열이 많아서 그런다. 그러니까 좋게 얘기하면 소화가 엄청 잘 되는 거고요. 근데 이게 그렇게 해서 다른 장부에 영향을 안 주면 괜찮겠죠. 근데 위장이 이렇게 막 움직이는데 심장은 가만히 있겠어요? 얘도 막 밤새도록 뛰고 있는 거예요. 소화시켜야 되니까. 예, 그런 이제 다른 장부에 영향을 좀 네. 미치기 때문에 위장에 열이 많은 사람들도 너무 많으면 그 열을 조금 꺼트려줘야 돼요. 그래서 식습관을 바꿔야 되는데 위장에 열이 있는 사람들이 조심해야 될 음식이 1번이 매운 음식이에요. 아, 네. 매운 거좀 네, 엄청 좋아요. 이거 희한해요. 네. 위장에 열이 있는 사람들이요. 위장의 열을 조정하는 음식들을 되게 좋아해요. 자극적인 거. 자극적인 거예요. 그럼 얘가 막 더 뜨거워져요. 뜨거워진 만큼 또 그걸 식히려고 또 먹어야 되는 거예요. 아. 조금 이렇게 좀 양을 좀 줄여서 먹거나 줄여서, 아, 예. 간 보는 느낌으로. 네. 그리고 또 하나는 포만감을 주는데 위장의 열을 조정하지 않으면서 좀 수분기가 좀 많은 음식들. 대표적인 게 야채겠죠. 제가 많이 보내드리는 게 양배추. 한 번씩 씹어 먹는 거예요. 아니면 오이. 근데 양배추가 좋긴 좋은데 맛이 없어. 맛이 없죠. 뭐 야채가 들어오니까 포만감도 느끼고 양배추나 오이가 들어가면 열이 살짝 내리거든요. 아까 얘기를 좀 종합을 해보면 밤늦게 먹는 습관은 딱 좋은 습관은 아니니까. 그거는 이 사람도 잠은 되게 잘 들어요. 근데 숨을 안 쉰다. 숨을 안 쉬어가지고 이렇게 탁 치면 갑자기 훅 하면서 쉬는 거예요. 저는 죽을까봐 그때부터 이 사람 혹시나 잘못될까봐 또 잠을 또 못 자기 시작하는 거예요. 그리고 화장실을 자면서 엄청 많이 가요. 그럼 저는 또 그때마다 깨고. 이게 이제 수면 무호흡증인데 네. 수면 중에 기도가 약간 막혀요. 그래서 진짜 숨을 못 쉬는 거예요. 이거는. 있다가 그러다가 죽기도 해요. 죽지는 않는데 숨을 참는 순간 이게 압력이 확 올라가거든요. 네. 압력이 올라가면 고혈압 원인이 되기도 하고요. 산소 포화도가 떨어져요. 그러니까 식에서 잠을 자는 중에 내 지속적으로 산소 공급이 돼야 되는 숨을 안 쉬어버리니까 얘가 산소가 잘 안 들어오는 거예요. 그럼 자고 났을 때 개운한 느낌 별로 없겠죠. 머리가 멍하다 띵하다 뭐 머리가 아프다 이런 얘기를 하기도 하고 산소가 안 들어오면은 꼭 죽기도 하니까. 턱이 이렇게 들어버리면 막혀요. 숨이 안 쉬어지고 이런 식으로 배 이렇게 예. 그래서 베개 높이를 혹시 너무 높이 베지 않나. 그래서 베개 높이는 조금 낮게. 그리고 옆으로 눕는 거. 바로 누우면은 나도 모르게 약간 맞아. 좀 이렇게 들어요. 소변을 그렇게 불어가요. 요거 확인해 봐야 될 게 야간에 소변을 보는데 소변 양이 많나 적나를 봐야 돼요. 많아요. 소리가 들리잖아요. 그리고 막 건강해요. 어. 소리가.
그걸 2번, 3번 다. 예. 그러면 요거는 어떻게 보면 병이 아니라 생리현상이에요. 진짜 방광이 차버린 거예요. 방광이 좀 작나? 이게 안 좋은 경우를 얘기를 하면 소변이 이만큼 나오는데 이걸 보려고 가는 거예요. 네. 새벽에 깨서. 이거는 좀 병적인 게 약간 신경 과민성이거든요. 근데 그게 아니라 선생님처럼 양이 많아서 못 참겠어 가야 되겠어 이렇게 가는 거면은 어떻게 보면 생리현상이거든요. 근데 낮에도 보니까 10번 정도 근데 소변은 진짜 자주 보는 편이시죠. 화장실 엄청 들어요. 요거는 대사가 좀 빠른 거예요. 체질로 보면은 물을 저장하는 체질이 있고 배출하는 체질이 있거든요. 저장을 잘 안 하는 체질이에요. 물을 저장을 안 하는 스타일이니까 그냥 뭐 들어오면 들어온 대로 그냥 조금 배버리는 거예요. 그러면은 밤에 수분을 좀 덜 적게 먹는 게 좋겠네요. 일단은 일단은 수분 섭취량을 좀 적게 하는 게 맞는데 술 드시면 무조건 물을 많이 먹는 거죠. 맞아요. 네. 그리고 밤늦게 뭔가를 먹는다? 그것도 좀 그럴 거고. 그리고 몸이 밤에 뭔가 먹어가지고 이제 수분을 배출하는 거를 이제 트레이닝 시켜놨어요. 맥주를 만약에 한 5리터를 먹었다. 밤에 당연히 갈 거 아니에요. 네. 계속 그렇게 하잖아요. 이게 습관이 돼가지고 맥주를 5리터를 3리터를 안 마셔도 가게 새벽에 되면 아. 이뇨를 시키는 호르몬이 있어요. 거기에 확 나와가지고 야 물 다 꺼내봐봐. 자 이제 나간다 이제. 습관성으로 예, 바뀌어버리는 거예요. 습관성인가 보다. 네. 그리고 만약에 이게 많은 양을 보는 게 아니에요. 조금 보는데 가는 사람도 있을 거 아니에요. 네. 그런 사람들은 아랫배에다가 이렇게 좀 따뜻한 거. 아니면 하다못해 내 손으로 이렇게 좀 이렇게 아랫배를 좀 이렇게 따뜻하게 해주면 확실히 덜 가요. 아 그리고 저희 구독자 여러분들이 또 궁금해하실 게 있을 것 같아요. 잠박사 TV 봐도 돼 상관없는. 갱년기 그 어르신분들이 잠의 양이 적거나 좀 잠 못 주무시는 분들이 많거든요. 네. 그리고 또 퇴직하셔갖고 우울증이나 뭐 이런 걸로 퇴직을 인해서 그런 부분에 대해서 조언을 좀 해주신다면. 갱년기 불면증은 사춘기 때 에너지 폭발을 하잖아요. 호르몬 변화가 막 성호르몬이 막 올라가니까 난리가 나죠. 그래서 뭐 어떤 애들은 막 반항하기도 하고. 근데 어떤 애들은 사춘기 그냥 지나가는 애들도 있어요. 저는 그냥 지나갔어요. 네, 갱년기도 마찬가지예요. 호르몬이 폭발하면서 사춘기, 줄어들면서 갱년기거든요. 어떤 사람들 그 줄어드는 폭이 많고 그걸 예민하게 받아들이는 사람이 있고 그냥 그렇게 쑥 지나가는 사람도 있어요. 근데 이제 갱년기 불면증이 올 정도면 좀 예민하게 받아들이는 거거든요. 기본적으로는 여성 호르몬제를 처방을 받기를 좀 권해드려요. 수면제보다는 여성 호르몬. 여성 호르몬제. 네, 이걸 먼저 한번 처방 받아서 한번 드셔보시라. 여성 호르몬제 처방 받으면 무서워요. 그러면은 뭐 식물성 재료로 된 뭐 여성 호르몬 보조제 이런 것도 있거든요. 그런 걸 조금씩 드셔보시는 것도 방법이 돼요. 난 그것도 싫다. 그러면 음식 중에서 여성 호르몬을 많이 가지고 있는 석류라든지 성류. 이런 것들을 좀 많이 섭취를 하시면서 줄어든 여성 호르몬을 대체할 수 있는 뭔가를 좀 섭취를 해주시는 것도 하나의 도움이 될 수 있고요. 또 뭐가 있을까? 남편이 잘해야죠. 맞아, 정답이야. 갱년기 때 남편이 잘 남편과 챙겨줘야지. 자식들이 잘해야지. 잘 챙겨줘야지. 지금 말씀하신 심리적으로 만약에 접근한다라고 하면은 무조건 맞춰줘야 돼요. 그리고 환경의 변화를 좀 깨야 돼요. 갱년기 불면증 있는 분들 생각해 보세요. 같은 가족이랑 같은 자식이랑 같은 집에서 몇십 년을 그렇게 살아오신 분일 거 아니에요, 그죠? 네. 거기서 이제 질려버리는 거예요. 질려버려. 그래서 환경의 변화라는 게 뭐냐면 여보 언니네 집에 가서 한 달만 있다 와. 지금 시간 안 써도 되니까 갔다 와. 아니면 언니랑 뭐 여행 갔다 오든지. 약간 이벤트 있어. 풀어주셔야 되겠다. 예. 떠나라. 아니, 나는 갱년기가 아닌데 왜 자꾸 나한테 떠나래. 아니 풀어줄게. 저 친정집에 가서 좀 주무시고. 친정집이 10분 거리인데 뭐 거기서 자요 지금. 남자분들 이제 아까 얘기했던 이런 분들은 낮에 활동량이 확 줄어드니까 잠을 통해서 에너지를 충전시킬 필요가 없어지는 거예요. 활동량이 줄어드니까 거기에 맞춰 수면량도 줄어드는 거예요. 그래서 이런 분들은 일단은 뭐가 됐든 간에 좀 나가 놀아야 돼요. 뭐라도 하셔라. 해야 돼요. 뭐라도 해요. 많이 가능하다면 몸을 조금 쓰는 거. 그렇게 활동량을 좀 늘리면 거기에 맞춰가지고 잠도 조금씩 늘어날 수 있어요. 취미 활동 같은 걸 하시면 좋겠다. 그러니까. 네. 그런 식으로 버킷리스트 만들어가지고 그걸 하나씩 해나가시더라고요. 오늘 정말 좋은 꿀팁을 오늘 우리 구독자 여러분 허정원 쌤의 말씀 잘 들으셨죠? 삶의 질을. 네, 더 궁금하신 게 있으면 유튜브에 잠박사 TV, 잠박사 TV 잠박사 구독 좋아요. TV 구독 좋아요 많이 눌러주세요. 그럼 이제 저희는 심각한 단계입니까? 아니면 그냥 뭐 정상적인? 심각한 건 아니래요. 예. 아닌데 그래도 뭐가 제가 이제 뭐 치료의 어떤 액션을 좀 필요한 부분이 눈에는 보이기 때문에 네네네. 무슨 액션이요? 침을 좀 이렇게 침은 안 맞아도 돼요. 응? 무서워요. 안 아파요. 다 안 아프다고 하더라고요. 쌤들은. 이 침 아니죠? 머리가 이거 독침. 아니 근데 손을 왜 잡고 있는?
머리에 저게 놓는 다 들어가나요? 아니 끝부분만. 아 이게 짧은 거예요? 이것도 길어 보이는데. 아픈 거 아니죠? 머리를 어떻게 쓰느냐에 따라서 두상도 변하거든요. 네. 걱정을 엄청 많이 하셔야 돼요. 네, 진짜 맞아요. 전 걱정이 진짜 많아요. 놓으셨어요? 네. 안 아프다. 그죠? 느낌 없어요? 네, 안 아파요. 오 신기하네. 쓸데없는 걱정을 많이 하시는 분들 여기가 푹 들어가 버려요. 아, 들어가 버려요? 네. 안 아프다. 이 사람은 걱정이란 게 있나요? 장 작가님만큼은 아닌데 승현씨 약간 이쪽이 있거든요. 네. 여기가 이제 흔히 말하는 시각을 담당하는 영역을 생각하시면 돼요. 여기가 들어갔다? 그러면 애가 쫄아버린 거예요. 아, 쫄았어요? 너무 많이 쓴 거죠. 아, 눈을. 제가 장작한테 눈치 보느라고. 장작한테 많이 쫄아요. 제가. 눈치 보느라고 눈을 너무 많이 써서. 네. 승현 씨는 보는 걸로 에너지를 많이 쓰니까 그거를 좀 줄이는 것도 피로감이 좀 덜할 거라고요. 아, 너무 웃겨. 머리 한번 만지면서 다 들켰어. 아이고. 감사합니다. 아 고맙습니다 쌤. 수고하세요. 예. 장 작가가 너무 선명하게 이쁘게 보여. 와. 뻥치지 마. 아니 사람아 뻥이라는데 지금 아니, 여기 너무 침을 맞고 졸려 나 지금. 졸리면 잘 됐네. 집에 가서 빨리 자면 되겠네.